ދެން މިސާލެއް ހެދުން އެޅުމާ ބެހޭ ގޮތުން އެބައިން އައިސް ތަނބިކަށިން ތިރިއަށް ފިރިހެނުން ތިރިކޮށްގެން ނުވާނެ. އޭގެ އިނީ ދެ ރިވާޔަތެއް އެ ބުނި ގޮތަށް. އެއް ރިވާޔަތުގަ މިއޮތީ، ބުޚާރީގެ ދެ ރިވާޔަތް ވެސް އިނީ. ފުރަތަމަ ރިވާޔަތުގަ މިއޮތީ ތަނބިކަށިން ތިރިއަށް ދާ ބައި ވަނީ ނަރަކައިގަ. ނަރަކައިގަ. މީހަކު ބުނެފާނެ އެއްބައި މީހާގެ ނަރަކައިގަ ހުރުން. މިހާރު ނަރަކައިގެ މި ލުއި ޢަޒާބަކަށް ވެސް އޮތީ ނަރަކައިގެ ފައިވާނަކަށް މީހަކު އަރާ ހުންނަ. ނަރަކައިގެ އަލިފާނުގެ ފައިވާނަކަށް. އޭގެ ސަބަބުން އޭނަގެ ސިކުނޑި އަބަދު އިންނަނީ ކެކި އަރާ އަރާ. އަދި އެ ޢަޒާބުގެ އޭނަ ހުންނަ އިރުގަ އޭނަ ތަޞައްވަރު ވަނީ މިއަށްވުރެ ބޮޑު ޢަޒާބެއް ނަރަކައިގެ ނުވާ ކަމަށް. އަދި އެންމެ ގަދަފަދަ ޢަޒާބުގަ ތިބޭ މީހުންގެ ޙާލަކީ ކޮބާ؟ އެމަން ފުރަތަމަ ޙަދީޘްގަ މިވަނީ ما أسفل من الكعبين من الإزار ففي النار. ތަނބިކަށިން ތިރިއަށް ފިރިހެނާ، އޭނަގެ ތަނބިކަށިން ތިރިއަށް އިޒާރު ތިރިކުރާ ބައި ވަނީ ނަރަކައިގަ. އޭނަގެ ފައިގެ ބައި ވަނީ ނަރަކައިގަ. އަނެއް ޙަދީޘްފުޅުގަ މިއޮތީ ބޮޑާވެރިކަމުގެ ގޮތުން ތަނބިކަށިން ތިރިއަށް ތިރިކޮށްފިއްޔާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާ ޤިޔާމަތްދުވަހުގަ ރަޙްމަތުގެ ބެއްލެވުމަކުން ނުބައްލަވާނެ، އަދި ރަޙްމަތުގެ ބަސް ވަޙީ ނުމެ ކުރައްވާނެ، އަދި އޭނާ ވަނީ ޤިޔާމަތްދުވަހު ގަދަފަދަވެގެންވާ ޢަޒާބެއް. އެއީ ބޮޑާވެރިކަމާއެކު ތިރިކޮށްފި މީހާ. މިހާރު މީގެ އަންނަނީ ފުރަތަމަ މައްސަލައަކީ ބޮޑާވެރިކަމުގެ ނިޔަތެއްވެސް ނެތް ތިރިކުރީ، ތިރިކޮށްފިއްޔާ އެބަ ހުރި ނަރަކައިގަ. ބޮޑާވެރިކަމުގެ ގޮތުން ތިރިކޮށްފިއްޔާ އަދި އެއަށްވުރެ ޢަޒާބު ބޮޑު. އެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަޙްމަތުގެ ބެއްލެވުމަކުން ނުބައްލަވާނެ އޭނާއަކަށް. ރަޙްމަތުގެ ބަސް ވަޙީއެއްވެސް ނުމެ ކުރައްވާނެ. އެއީ އަދި މާ ގަދަފަދަ ޢަޒާބެއް. ﷲ ރަޙްމަތުގެ ބެއްލެވުމުން ނުބައްލަވާފި މީހަކަށް ސުވަރުގެއަށް ނުވަދެވޭ. އެއަކު ޝައްކެއްވެސް ނެތް. އެއީ ސުވަރުގެއަށް މީހަކަށް ވަދެވޭނީ ޤިޔާމަތްދުވަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާއަށް ރަޙްމަތުގެ ބެއްލެވުމުން ބެއްލެވީމަ. ރަޙްމަތުގެ ބަސް ވަޙީ ކުރެއްވީމަ. އެހެން ނޫނީ ސުވަރުގެއަށް ނުވަދެވޭނެ. އެހެން މި ޢަޒާބު މާ ބޮޑު. އެއީ މީގެ އެބަ އާދޭ ދެ ތަންކޮޅު. އެއީ އޭނާ ތަނބިކަށިން ތިރި ކުރުމާ އޭނާގެ ހިތަށް ވަން ބޮޑާވެރިކަމާ. ބޮޑާވެރިކަމާ ބެހޭ ގޮތުން އޮތީ ރަސޫލުﷲ ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވާފަ، لا يدخل الجنة من كان في قلبه مثقال ذرة من كبر. ސުވަރުގެ އެފަދަ މީހަކު ނުވަންނާނެ އޭނާގެ ހިތުގަ ޒައްރެއްގެ މިންވަރު ކިބުރުވެރިކަން ވާ މީހާވެސް. ޒައްރެއްގެ މިންވަރު ކިބުރުވެރިކަން، ބޮޑާވެރިކަން ހިތުގަ ވާ މީހާވެސް ސުވަރުގެ ނުވަންނާނެ. އެމަ އެ ބޮޑާވެރިކަމަށް އެބަ މާ ގަދަފަދަ ޢަޒާބު. ބޮޑާވެރިކަމުގެ ގޮތުން ތިރިކޮށްފިއްޔާ ޢަޒާބު މާ ބޮޑު، ބޮޑާވެރިކަމެއް ނެތި ތިރިކޮށްފިއްޔާ އޭނަ އެބަ ވަނީ ނަރަކައިގަ. ހަމަ އެފަދައިން އެބަ މިސާލަކަށް ކާހިނެއްގެ ގާތަށް އަތް ބަލާ، ފާލު ބަލާ މީހެއް ގާތަށް ހަމައެކަނި ދިޔަ ކަމަށްޓަކާ އޭނަގެ 40 ދުވަހުގެ އަޅުކަން ﷲ ޤަބޫލެއް ނުކުރައްވާނެ. ގޮސް އޭނަގެ ބަސް ތެދުކޮށްފިއްޔާ، ރަސޫލުﷲ ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަގެ ޝަރީޢަތަށް އޭނަ ކާފަރު ވެއްޖެ އޮތީ ޙަދީޘްފުޅު. އެމަ މީގެވެސް އެބަ ދޭތި. އެކެއްޗަކީ ހަމައެކަނި ދިޔުން، އަނެކެއްޗަކީ ގޮސް ތެދުވެސް ކުރުން. މިތާނގަވެސް މިވަނީ އެއްކަމަކީ ތިރިކުރުން ތަނބިކަށިން ތިރިއަށް، އަނެއްކަމަކީ ތިރިކުރުމާއެކު ބޮޑާވެރިކަމުގެ ސިފަވެސް އޭނާގެ ހިތުގަ އެބަހުރި. ހަމައެކަނި ތިރިކުރީމާ ޢަޒާބު ތަންކޮޅެއް ލުއި، އެއީ އެބައި ހުރީ ނަރަކައިގަ. އެކަމަކު އޭނަ ބޮޑާވެރިކަމުގެ ސިފަޔާ އެކުގަ ތިރިކޮށްފިއްޔާ ޤިޔާމަތްދުވަހުގަ އޭނާއަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަޙްމަތުގެ ބެއްލެވުމަކުން ނުބައްލަވާނެ. މި ބުޚާރީގެ ދެ ޙަދީޘް ވެސް އޮތީ، އެމަ ފިރިހެނުންނަށް އަންގަވާފަ އޮތީ ތަނބިކަށި ފެންނަ ގޮތަށް ބަހައްޓަން. ތަނބިކަށި އަބަދުވެސް ހަމައެކަނި ނަމާދަކުވެސް ނޫން، އަބަދުވެސް ފެންނަ ގޮތަށް ބަހައްޓަން ޖެހެނީ ތަނބިކަށި ފިރިހެނާގެ. އެ ޙަދީޘް އެބައިން، އެ ޙަދީޘް ޞައްޙަ ވީނަމަ، ތަނބިކަށިން ތިރިއަށް އިޒާރު ތިރިކޮށްފަވާ މީހާގެ ނަމާދެއް ޤަބޫލެއް ނުކުރެއްވި ﷲ ތަޢާލާ. އެއީ އެއް ޙަދީޘްގެ އެބައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަސޫލާ މީހަކަށް ތިން ފަހަރު އަމުރު ކުރެއްވި ވުޟޫކޮށްގެން އައިސް އަލުން ނަމާދު ކުރާން. ނަމާދުކޮށް ނިމޭއިރު އަނެއްކާވެސް ޙަދީޘް ވުޟޫކޮށްގެން އައިސް އަލުން ނަމާދު ކުރައްވާން. ދެން މީހަކު ދަންނަވަނީ ކަލޭފާނު މިހާރު ތިން ފަހަރު އޭނާ އަމުރު ކުރައްވައިފީމޭ ނަމާދު އަލުން ކުރުމަށް. އެ ކީއްވެގެންތޯއޭ؟ ދެން ވިދާޅުވެ ބައްލަވާށޭ އޭނާ ނަމާދު ޞައްޙަ ނުވާ ގޮތް. ޙަދީޘްފުޅު ކުރަން، إنه كان يصلي وهو مسبل إزاره فإن الله لا يقبل صلاة رجل مسبل. އޭނާ ނަމާދު ކުރީ ތަނބިކަށިން ތިރިއަށް އިޒާރު ތިރިކޮށްގެން ވާ ޙާލުގައި، ހަމަކަށަވަރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތަނބިކަށިން ތިރިއަށް އިޒާރު ތިރިކޮށްފަވާ މީހާގެ ނަމާދެއް ޤަބޫލެއް ނުކުރައްވައޭ. މި ޙަދީޘްފުޅު ޟަޢީފު. ޙަދީޘްފުޅު ޞައްޙަވީނަމަ އެގޮތަށް ނަމާދު ކުރާ އެކަކުގެ ވެސް ނަމާދެއް ޤަބޫލެއް ނުކުރައްވާނެ. މިހާރު ޙަދީޘްފުޅު ފަހަރެއްގަ ޞައްޙަވެދާނެ. އެއީ މުންކަރެކޭ ނުބުނޭ އެއްވެސް ބޭކަލަކު ޙަދީޘަކީ. މީހަކު ހަދާފަ އޮތް ޙަދީޘެކޭ ވެސް ނުބުނޭ. ރާވީއެއްގެ ސަބަބުން ޟަޢީފްވެފަ އިނީ، އެކަށީގެންވޭ އަދި ޞައްޙަވުން. ޞައްޙަވެއްޖެ، والله أعلم، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނުރައްކާ މައްސަލައެއް. މައްސަލަޔަކީ ދެން އަޅުގަނޑުމެންނަކަށް ނުބުނެވޭނެ އޭނާގެ ނަމާދެއް ޞައްޙައެއް ނުވާނެކޭ، ސަބަބަކީ ޙަދީޘް ޟަޢީފުވީ. އެ ޟަޢީފްވީމަ އެޔަށް ޙުކުމް މި އިންނަނީ އަޅުގަނޑުމެންގެ ތެރޭގަ. ޙުކުމް މި އިންނަނީ އެގޮތަށް. އެހެން ނަމަވެސް އޭތި ފަހަރެއްގަ ހަމަ ޞައްޙަވުން ވެސް އެކަށީގެންވޭ. އެކަށީގެންވޭ ފަހަރެއްގަ ޞައްޙަވުން. ޞައްޙަވެއްޖެކާ އޭނަގެ ނަމާދެއް ހަމަ ޔަޤީނުންވެސް ޤަބޫލެއް ނުވާނެ. އެހެންވީމަ ވަރަށް ބޮޑު މައްސަލައެއް. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك.